อ่ะ สวัสดี เดี๋ยวมาแนะนำการใช้งานเครื่องตัดหญ้านะท่าน คือตอนที่ผมไปซื้อนะ อันร้านเขาแนะนำว่าถ้าจะเอาแบบแรงๆ นะ จะเป็นสองจังหวะ แต่ถ้าสิเอาแบบใช้งานบ่หนักปานใดนะ เอาสี่จังหวะ เพราะมันดูแลง่าย มันสิบ่เสียเฮา น้ำมันเฮาค้างอยู่ในนี่ มันก็บ่เป็นหยังอะนะ ถ้าเป็นสองจังหวะ บัดเฮา น้ำมันเฮาต้องผสมสองที อันนี้นี่ไม่ต้องผสมสองที ทุกๆ 8 ถึง 9 ชั่วโมง ต้องเปลี่ยนน้ำมันเครื่องใหม่ น้ำมันเครื่องนี่เติมได้ประมาณ 10 เทื่อ เติมอยู่นี่เนาะ แม่น ยี่ห้ออะไรอ่ะ สี่จังหวะ สี่จังหวะ เออ อัน นี้สี่จังหวะ อันนี้ อันนี้เนี่ย เวลาเฮาเติมน้ำมันเครื่องเนี่ย ทุกๆ 7-8 ชั่วโมงเนาะ เฮาก็เติมให้มันปริ่มๆ นี่ล่ะ น้ำมันเครื่องมอเตอร์ไซค์ใช่ไหม มันเป็นน้ำมันเครื่องเฉพาะของมันนี่ นี่ น้ำมันเครื่องเฉพาะ เห็นบ่นี่ เห็นบ่ นี่ เฮาเทออกแล้วเฮาก็เติม อันนี้มันมีฮูจกเติม แต่ว่าอันนี้มีมาเรียบร้อยแล้วเนาะ แม่น เขาเติมให้แล้วเรียบร้อย เติมให้มันได้แบบนี้แหละ เฮาวางตรงๆ แบบนี้แล้วก็เติม ให้มันเห็นน้ำมันเครื่องอะนะ ทุกๆ 7 ถึง 8 ชั่วโมงเด้ อันเนี้ยส่วนมากเนี่ย ร้านเขาบอกว่ามันไม่ค่อยเสีย แต่มันจะเสียก็ต่อเมื่อ มีคนยืมไปแล้วลืมเติมน้ำมันเครื่อง ยืมไปตัด 3-4 มื้อติดนะ ตัดเบิดมื้อเบิดเว็นนะ เออ ถ้าเราตัดทั้งวันเนี่ย วันต่อไปเนี่ยเราต้องเปลี่ยนน้ำมันเครื่อง 7 ชั่วโมง 8 ชั่วโมงเปลี่ยนเทื่อนึง น้ำมันเครื่องเหรอ แม่น ต้องเทตลอดเหรอ เฮาบ่ได้ตัดหญ้า 7-8 ชั่วโมงเด้ เหรอ เฮาตัดเต็มที่ก็ 2-3 ชั่วโมงเนาะ 2-3 ชั่วโมงแล้ว เออ มันบ่มีไผตัดหญ้าเป็นฮอด 7-8 ชั่วโมงเด้ อันนี้มันดีอยู่ ถ้าใส่น้ำมันเครื่องนี่ ถ้าเป็นสองทีมันก็ได้ ถ้าเป็นสองจังหวะนะ มันต้องผสมสองที แม่น ผสมสองที บัดเฮาตัดหญ้าบ่หมด น้ำมันมันค้างอยู่ เฮาต้องเทออก ถ้าเฮาบ่เทออกนี่ อันลูกยางมันสิบวม โอ้ เออ ลูกยาง เหรอ แม่น ลูกยางมันบวมแล้วมันต้องได้เปลี่ยนใหม่ตลอด มันต้องเอาไปซ่อม เพิ่นก็เลยแนะนำให้เป็นตัวนี้ คันมันบ่ค่อยได้ลุยงานหนักส่ำใดอะนะ เอาแบบไปรับจ้างตัดหญ้าหยังได้อะนะ เออ เฮาบ่ได้รับจ้างซุมื้อเด้เนาะ คันเฮารับจ้างซุมื้อ เฮาต้องไปสองจังหวะ พอดี พอดีตัดไอ้ ผ้าอยู่เนี่ยมันแข็งอยู่นะ ตัด นี่ ออกมา มันมากับเครื่องบ่ แล้วบัดทีนี้ก็อันยามผมมาเยี่ยมก็ให้มันแปนตลอดเด้อ อันนี้มันจะมีปุ่มล็อกความเร็วนี่ บัดยามเฮาสิเร่งนี่ เฮาเร่งบ่ได้เด้ มันมีเซฟตี้ เฮาต้องกดตัวนี้นำ ต้องกดอย่างนี้ มันถึงจะได้ อันนี้เป็นล็อกความเร็วนี่ นี่ อ๋อ มี ล็อก สาม ล็อกค้าง ล็อกค้างเอาไว้ เออ นี่ คนละรุ่นกับเรา เอาลองสตาร์ทเบิ่ง เอาสตาร์ท อันนี้กดปุ่มนี้ซะก่อน เออ แม่น หรือว่าจะให้เราทดลองก่อน หนึ่ง สอง แยกก่อนบ่ โอ้ บ่ต้องแยกเนาะ เออ นี่เว้ย ล็อกเครื่อง ลองดู มาดามสตาร์ทก็ได้เด้ แบบเนี้ย ลอง มาดามลองสตาร์ทดู อ่ะ เปิดเครื่องลอง มาดามลองสตาร์ทดู เปิดแล้วบ่ เปิดแล้ว เปิดแล้ว ผู้หญิงก็สตาร์ทได้เพิ่นว่านะ คิดว่านะ แรงๆ ฮะ เออ มันง่ายมากเลยอะ เห็นไหม ง่ายกว่าเครื่องเฮาอีก ผู้หญิงสตาร์ทได้ โอ้ย เครื่องนั้นยังแบบ โอ้โห มันสตาร์ทง่ายดี โอ้ แจ่มมากเลยนี่ และไอ้เครื่องสี่จังหวะนี่ แถมอันนี้ออกด้วยนะ ไฟแม่มองไม่เห็นเลยดิ งั้นว่า เออ เครื่อง แม่มองไม่เห็นไฟหนูเลยดิ เครื่องสี่จังหวะนี่มันเสียงมันเงียบกว่าไอ้สองจังหวะ ถ้าเป็นสองจังหวะเสียงมันสิดังกว่านี้ ประเทศละสองจังหวะ มันสะดุ้งนะ เคยใช้แล้วสองจังหวะ แม่น ไม่ดี อันนี้โอเคว่ะ เสียงมันนิ่มกว่า แล้วก็สตาร์ทง่าย แล้วก็รักษาง่าย อันนี้เขาประกัน 6 เดือนนะ เป็นร้านอยู่กุสุมาลย์ ร้านอันพ่อใหญ่วัชรพลน่ะเด้อ ถ้ามีปัญหาอะไรก็คือไปหาเขา หรือว่าโทรตามเบอร์นี่ก็ได้ เออ คือเขาประกัน 6 เดือน หลังจาก 6 เดือนมันเสียก็ไปหาเขาได้ เออ เขาก็ซ่อมให้ เขามีสติ๊กเกอร์แปะไว้อยู่ เขารู้อยู่เป็นร้านเขานะ เออ สตาร์ทติดง่ายมากเลย เผื่ออยากได้ใบวงเดือนในนั้นก็ไปซื้อเอา เขาแถมมาให้เฉพาะใบเดียว อันนี้เป็นเงินเหลือจากการสร้างบ้าน มันเหลือ ผมก็เลยว่า บ้านหลังอื่นเนี่ย เหมือนบ้านยายไล เราก็มีอาชีพให้เขาก็คือเจาะน้ำให้เนาะ เขาก็สามารถไปปลูกผักปลูกหยังได้ นี่ยายไลเป็นยังไงบ้าง คุณพ่อไปกัน ส่วนบ้านหลังนี้นี่ ก็เลยอยากให้คุณพ่อมีอาชีพนอกจากอันพ่นหญ้า ก็เลยเอาเครื่องตัดหญ้าให้ เผื่อได้ไปรับจ้าง บัดยามเขามีพัฒนาหมู่บ้านก็เอาไปนำเขาแหละ เออ น้ำมันที่เติมเนี่ยเป็นน้ำมัน 95 เด้ ไม่ได้ใช้ 91 นะ ถ้า 91 เนี่ยมันใช้ได้อยู่ แต่ว่าน้ำมันมันไม่บริสุทธิ์เท่าไหร่นะ เออ แต่เป็น 95 ได้ยิ่งดี เครื่องมันจะใช้ได้ดน เออ ตัวนี้น้ำมันค้างเอาไว้ บ่เป็นหยัง ตัดหญ้าบ่หมดก็น้ำมันก็ปล่อยถิ่มไว้นั่น เออ ใช้มัน อายุการใช้งานมันนานกว่า มันไม่ค่อยมีอะไรจุกจิกอะนะ ที่ผ่านมาเพิ่นบ่ได้มีแม่นบ่ บ่มี บ่ได้ ไม่ค่อยมีใช่ไหมคะ อ๋อ บัดทีนี้ก็ แต่ก็ไปรับจ้างตัดหญ้าอยู่ แต่หาเครื่องเขา เครื่องเขา อ๋อ ไปยืมเครื่องเขา อ๋อ ทีนี้มีของเจ้าของกับใครแน่ ไปยืมเครื่องเขานี่มีค่าจ้าง ไอ้ มีค่า เครื่องเขา เช่าไหม บ่ แต่มันก็ยังว่าเครื่องคนอื่น เออ ยังดีที่เขาให้ยืมเนาะ เออ แต่อันนี้มีเครื่องของเจ้าของอะไร มันก็สิใครแน่บัดนี้ ไปก็คือไปเลย เติมน้ำมันเท่ากับ 95 มันเบิดมื้อก็ขวดหนึ่งบ่เบิดดอก ไม่ดีทำคือเขารักไหม เออ เอาไว้ให้ใช้ประโยชน์ ว่าสิไปเฮ็ดงานเช้า เอ้ย เครื่องหาย บ่ได้เลย เข้าท่า สตาร์ทง่าย ข้อยมักตรงที่มันดึงง่ายอะล่ะ มันดึงเบาๆหนึ่ง มันบ่ได้ใส่แฮงหลายอะนะ โอ้ย นี่นะ เออ มักตัวนี้ละ เครื่องอยู่บ้านมันสตาร์ทยาก ยี่ห้อดีด้วย สตาร์ทยากแน่ อันนี้มันใช้งานได้ดีกว่า เพิ่นแนะนำตัวนี้ ถ้าจะเอาแบบบุกเบิกหนักๆเลยนะ ก็จะเป็นสองจังหวะ มันแรงกว่า เออ แบบหนักตัวนั้นนะ ลุยงานหนัก สองจังหวะที่ใส่สองทีเหรอ แม่น แต่ว่าเสียงมันดังแล้วมีควันตัวนั้นนะ มีเสียงดังแล้วก็มีควันตัวนั้นนะ ตัวนี้แหละ ตัวนี้อะสี่จังหวะ แบบใช้ทั่วไป ผู้หญิงใช้ก็ได้ ถ้าเป็นสองจังหวะนี่ โห ผู้หญิงก็บ่ค่อยเหมาะส่ำใด สตาร์ทยาก บ่เป็นหยัง สตาร์ทยากแล้วเครื่อง เออ มันพุ่งเข้าอะนะ อย่าลืมน้ำมันเครื่องเปลี่ยนตลอด เบิดแล้วก็ไปซื้อมาใหม่ตัวนี้ อันนี้ผมซื้อให้ ขวดนี่มันได้ 10 เทื่อ เขาว่านะ เติมได้ 10 เทื่อ ขายอยู่ในเฉพาะในร้านบ่ครับ บ่จักคือกัน แต่ว่าไปซื้ออยู่นั่นแหละ อยู่กุสุมาลย์นั่นละ ร้านพิมพ์ผ้านี่ก็อึดละ เครื่องสี่จังหวะ นะ คุณพ่อก็น่าสิถูกใจอยู่ดอกแนวนี้ คือสิเหมาะกับงานที่ทำอยู่ ไปหารับจ้างตัดหญ้าบัดนี้ ไปจ้างก็ไป ยกเครื่องไปเลย สำบายบัดนี้ อยากได้ใบตัดหญ้าให้งัวก็ต้องเป็นวงเดือนน้อยๆ อันนี้เป็นใบตัดหญ้า หญ้ามันสิแหลกตัวนี้นะ หญ้าให้งัวต้องเป็นใบวงเดือนน้อยๆ ครบครัน เอาคันเครื่องตัดหญ้าไปเลือกให้กับมือเลย เอาเก็บรักษาไว้อย่าเกลือ บัดผู้ใดยืมกะอย่าลืมให้เขาเติมน้ำมันเครื่องนะเด้ กันยืม 2-3 มื้อติด ตัดหมดมื้อหมดเว็นเนี่ย บ่ถ่ายน้ำมันเครื่องมันพังเด้ แต่ยังได้ตัดก็ไปตัดนำเพิ่น เออ นำเพิ่นประกาศพัฒนาหมู่ มันพัฒนาหมู่บ้านก็เอาไปแหละ เฮามีเครื่องแล้วบัดนี้ 95 เด้ อย่าเอา 91 เด้ จะได้ใช้ดนๆ แหน่ 95 ดีที่สุด แม่น 95 ดีสุด น้ำมันมันบริสุทธิ์กว่า ซื้อ 95 มาไว้เติม เอาเก็บบัดนี้ แนะนำการใช้งานเรียบร้อย มีสายสะพายให้พร้อมนะท่าน ยังไม่ได้เปิดซิง จักสิเพิ่นสิเปิดซิงอยู่ใด บ่มีหญ้าให้ตัดเลยบ้านเพิ่นบัดนี้ ถึงว่างานบุญกองข้าวนี่จะพัฒนาวัดบ่ได้ไปตัด เออ ดี บุญกองข้าวสิไปตัดนำเขาเหรอ แจ๋ว โอเค ทุกท่าน แนะนำพ่อนิด เกี่ยวเครื่องตัดหญ้าเรียบร้อย